What's up, you guys? I'm Anna back here with another video, and today I'm finally reacting to part 3 of Inglot. I know a lot of you guys have been waiting patiently for my next reaction, and I'm so sorry that it took me, I think, 2 weeks to do it, but I'm so excited. Oh my god, how much I missed them. But they have been popping up a lot on my For You page on TikTok, so it's kind of hard not to see the moments, but I try not to spoil it. I kind of like it and then swipe up, so I wouldn't spoil anything. We call them in power daddy. Oh my god. Hi. Started off. Her face. Oh my god. Oh. ขอลองเรียกกันวันนี้บอกขอลองเรียกได้ไหมคะขอลองเรียกป๊าป๊าซึ่งน้องรู้ว่าป๊าป๊าจะดูแบบดูแก่ but all yeah so that's thinking. Oh my god. แล้วใครเรียกว่างอ่ะYeah. ก็มีคอมเมนต์เรียกแต่ว่ายังไม่ได้มีอ๋อมีเตยกับเตยกับใครไอเพชรเรียก but they did so cute หมดอารมณ์สงสารอ่ะลูกครึ่งอุดรกับ wait has Charlotte ever called her daddy? I don't think so. I think the last two videos, I don't think she's ever called her that. Obviously, I'm in part 3, but does she ever in the other videos call her daddy? I mean, don't spoil it for me, but I don't know. Kind of want to know. Oh, that's the one person you guys are saying that's very flirty. Oh my god, you know what? I didn't even read what it said. Hold on, let me go back. Okay, let's see what it says. ตัวใจเขามีคนถามUdon and which one would you choose? Oh, that's why they were laughing like that. แรงเธอเป็นคนแรงนะมีคนถามหรือไม่เกี่ยว She was reading a comment. ค่ะเออให้เรียกพวกมันว่าแก๊งมินเนียน Minions gang. มีคนไม่ตอบค่ะทุกคนลูกทึกลูกเดี๋ยวนะอุดรนี่เขาลูกครึ่งอะไรนะไม่รู้ก็ต้องลูกครึ่งไทยอังกฤษเฮเลน่าลูกครึ่งอะไรอ่ะแต่ก็ลูกครึ่งเหมือนกัน Sarah oh my god I hope she comes in this videoฉันไม่ได้ลูกครึ่งเยอะอยู่นะเกลียดตอบแล้วไงเมื่อกี้ตอบแล้ว Yeah she technically kind of answered that question อุดรครึ่งอังกฤษเหมือนกันหรออิตาลีมีคนบอกอิตาลี Is I know Sarah's likeHalf Italian, I think it is. Is that her like nickname or is that somebody else? I said I was gonna learn them, but I went on vacation. I haven't had time. I'm sorry. We need to get up. That'd be something cute for them to do. Oh my god. I can't ride for you. Oh my god. She knows how to ride, like for real. Oh, if I drive, then I have to. Oh my god, that'd be so cute to see. Can you hold the wheel? Hold the wheel. Oh my god. Oh, you guys have told me that she was a singer before she joined the pageant.I mean, if she could sing me to sleep, that'd be great. Like, how could you not fall in love? What happened? Oh, okay. I thought it went away. Oh my god. Oh my god. Inglot's, I mean, Inglot's asking for a friend. I say Inglot, sorry, I meant to say Inglot.
Oh my god. Oh my god. ใช่นะครับมีกระแสคู่จิ้นหน่อยแบบมาแรงมากเหมือนกันกระแสคู่จิ้นเราก็I know. There's just so many ships in here. It's hard to keep up. น่ารักดีค่ะคือจริงๆหนูกับน้องอ่ะเราคุยกันนะคะว่าไอ้หนูโอเคไหมกับกระแสที่มันเกิดขึ้นค่ะน้องอะไรเงี้ยน้องก็ถามเราว่าพี่ฟ้าโอเคไหมซึ่งก็ตอบว่าโอเคเพราะว่ามันไม่มีอะไรเสียหายยังไงเราสองคนก็คือผู้เข้าประกวดในกองประกวดพิเศษที่มันก็อยู่ในความพอดีและเหมาะสมซึ่งกระแสที่มันเกิดขึ้นมันดีซะด้วยซ้ำเพราะว่าตอนนี้ต้องยอมรับว่าตลาดซีรีส์วายอ่ะมันสร้างรายได้ได้ oh มากๆและตอนนี้ก็หวังว่าทุกคนจะเห็นแล้วนะคะว่า mm-hmm. แฟนคลับทั้งตัวน้องและตัวเราที่มาจากการจิ้นอ่ะมันเยอะมากจริงๆแล้วพลังการเชียร์การโหวตของเขาอ่ะคือจะบอกว่าหนักจริงๆ okay. ลุกหนักมากเลยค่ะI know, share some technique with us. Oh my god. My, no. ไม่ใช่หนูว่าไม่ได้ลุกแต่ว่าปกติจะเป็นแบบนี้อยู่แล้วค่ะ It just comes natural. ก่อนประกวดอ่ะมันจะมีคลิปหรือว่าทุกอย่างอ่ะยืนยันว่าหนูว่าเป็นแบบนี้มาก่อนที่จะประกวดอยู่แล้วเพราะเราก็มีทั้งแฟนที่เป็นผู้หญิงผู้ชายทอมเป็นมาหมดแล้วอะไรเงี้ยโอ้ really โอเคแต่แบบโอเคชอบผู้หญิงน่ารักอะไรเงี้ยแต่ก็จะเป็นตัวของตัวเองก็มีเตาะบ้างมีอะไรบ้างอะไรเงี้ยใช่อย่างตัวฉลาดเองก็คือตรงสเปคของทุกอย่างOh my god. these interviewers are just like cute. Yes. Uh-huh. What is it? What is it? คือหนูอ่ะชอบคนจริงใจคือตัวน้องเองอ่ะตัดเรื่องความสวยออกไปก่อนเลยตอนช่วงนี้มีกระแสแรกๆน้องเขาก็ไม่ได้แบบเห่อตามกระแสคือถ้าเป็นคนอื่นอาจจะแบบโอ้ลุกเราหนักแล้วพี่ฟ้าเล่นหนักกว่านี้แล้วเล่นใหญ่กว่านี้แล้วแต่ตัวน้องเขาก็ปกติอย่างเวลาขึ้นไลฟ์แฟนคลับให้ขึ้นไลฟ์ด้วยกันอย่างเงี้ยน้องเขาไม่ว่างหรือว่าอะไรเงี้ยเขาทำงานเขาก็โฟกัสของเขาไปซึ่งถ้าเป็นคนอื่นก็อาจจะขึ้นแล้วจะได้เอาภาพเอาวิดีโอแบบไปทำคอนเทนต์เยอะๆอะไรเงี้ยหนูก็สังเกตน้องเขาหลายๆครั้งคือเขาก็เป็นของเขาแบบเนี้ยจนตอนนี้เขาก็ยังเป็นเหมือนเดิมตอนนี้เกิดแฮชแท็กของเราสองคน yes plenty of them เยอะนะคะมีอะไรบ้างอิงหลอดอิงหลอดใช่อิงหลอดใช่อิงหลอดไม่ก็จะเป็นอิงหลอดใช่ค่ะรู้สึกไงกับแฮชแท็กนี้ที่เราใส่มอบให้น่ารักดีค่ะไม่มีอะไรเสียหายเลยใช่ค่ะจริงๆหนูว่าการจิ้นหรือว่าเรื่องของวายอ่ะมันมีอยู่ทั่วไปอยู่แล้วแหละแต่ว่าที่ผ่านมามันอาจจะไม่ได้มีการเปิดเผยแต่ว่าหนูเป็นคนแบบชัดเจนเรื่องจุดยืนของตัวเองอ่ะเราอย่างนี้หนูบอกหลายๆสื่อเลยว่าถ้าเราเฟกอ่ะเราเหนื่อยมันเหนื่อยแล้วเราก็เป็นตัวเองอย่างเงี้ยแหละรับได้ไม่ได้ก็ให้เขารับถ้าจะรักก็ให้เขาเลิกชอบที่แบบเราไปยิ้มไม่ได้เห็นยังI know. Oh, ร้านโอนร้านโอ้ไปมาจินจินเธอมีคนให้หัวใจจะอยู่ไหน At the country song Who's that screaming? อองเจียอิงฟ้ากรุงเทพมหานคร Oh my god Oh my god she's so into itOh my god. Are you guys more than that? Oh my god, this interview, bro. Oh my god. I don't know. มันเป็นความรู้สึกดีๆค่ะรู้สึกดีก็เราเหมือนเราซัพพอร์ตกันละกันไม่ได้มาฟิกว่าแบบต้องเป็นอะไรในสถานะอะไรแค่อยู่ซัพพอร์ตแล้วก็แบบเป็นความสุขให้กันแล้วก็โอเคแล้วค่ะ I agree ยังไม่เห็นเลยมันคืองาน Are we gonna see it? Oh my god, we'll see it ให้คำถามแรกเลยวันนี้พี่สาวสุดที่รักก็โดนหอมแก้มบุญอุ้ยอุ้ยเฮ้ยอะไรกับป้าโอ้พี่สาวเราโดนหอมแก้มบนเวทียังไงบ้างวันนี้ Bruh are we gonna see it? I will see it It's for work เข้าใจแล้วเข้าใจได้เนาะแล้วพี่ได้ข่าวว่าม่วนมากนะข้างล่างอ่ะเรื่องร้องเพลงสู้นะแต่ถ้าใครจริงนะขอรองเท้าไปดูไม่คิดพี่ที่แบบถ้าอย่างนั้นขอทักพี่สาวหน่อยได้ไหมอินฟ้าที่เป็นไวรัลโอ้นิดเดียวโอ้โอ้ชื่อเด็ดไปโอเคเลยสิโอเค
What the heck? Oh my god. วันนี้สนุกไหมเห็นผลงานที่สาวแล้วเป็นยังไงบ้าง Oh, do we get to see it?Like what isn't she good at? Like I feel like Info is good at everything. I hope we see it. Please, I want to see the kiss. Oh my god. Oh, he has permission. Okay. I really hope we see it.คู่พระคู่นางเขาเล่นกันก็เป็นประมาณนี้อยู่แล้วอะไรเงี้ยก็เลยแอบตกใจว่าไม่เกี่ยวกับน้องสาวพันด้วยนะอย่าน้องสาวเดี๋ยวมันเกิดอุบัติเหตุ Oh my god คนเขาอยากให้พี่ขึ้น First live This is the very first live Is this back at the dorm พี่ฟ้า Oh is this like ทำไมพี่ฟ้าSuch a player. I can low-key see if I was a player. Oh my god. I love her smile. Oh my god. จ้าเอ๋ทุกคนสนใจอ่ะมีคนบอกว่ามีสาวงอนไม่งอนเลยทุกคนนะปั่นฟ้าปั่นพี่ในไลฟ์พิมพ์กันประมาณเป็น10คอมเมนต์ชาร์ลอตงอนแล้วพี่ง้อชาร์ลอตหน่อยไม่เหงาไม่ได้งอนแต่ว่าเห็นว่าเออมีความสุขแฮปปี้ก็เลยแบบไม่ได้เข้าไปเฮ้ยแม่ที่บอกแล้วมาไม่ทันเมื่อกี้พี่ฟ้าก็จีบพี่ฟ้ายฟ้องหรอหรือไม่จริงไม่ได้จีบโหไม่กล้าจีบพี่เขาหน้าตายิ้มชื่นมื่นแค่ไม่เหมือนที่เคยกับหนูเลยขอเปิดรูปเป็นหลักฐานดีกว่าโอ้โฟโต้เอเวอเรสต์โอ้ my god รู้ได้ไงว่าหน้ายิ้มชื่นมื่นงงมาก I know ทุกคนฟ้องเต็มเลย Many people told you ทุกคนไม่ปล่อยให้หนูพูดถึงอะไรเลยมาฟ้องว่า Sailing fast oh my god เล่นเร็วมากเลยSomebody's jelly. ฉลอดต้องไปแล้วแหละไปนะฉลอดก็เลยจะยิงเรือเรา No, don't do that. Don't do that. ไม่ใช่ไม่ได้จีบแต่ว่าเขินพี่เขาว่าสวยมากเขินสิใครไม่เขินล่ะพี่ไฟเล่าให้ฟังด้วยนะว่า Told you what?หวั่นไหวมากเวลาที่น้องๆอยู่ในกองแบบบอกให้พี่ฝ้ายไปรูดซิกแบบเสื้อให้อะไรเงี้ยจริงหรอพี่แค่ดีใจว่าอย่างน้อยก็ไม่ได้มีเราคนเดียวที่เป็นแบบกลุ่ม LGBTQ ที่แบบ also part of the LGBT แสดงออกชัดเจนว่าเออเราไอ้นี่นะอะไรเงี้ยเห็นไหมเนี่ยไฮดี้กำหมัดเนี่ยไฮดี้อยู่ในป่าไฮดี้ that's my girl ไม่อยู่ไฮดี้ไปธุระอยู่อ๋อ oh my god พี่ฟ้าคบใครอยู่ไม่มีค่ะยิ้มไม่รู้มากเลยพี่อ่านคอมเมนต์แล้วพี่ยิ้มแล้วชาร์ลอตคบใครอยู่ตอนนี้ Yeah she's dating me but not just kidding ใช่หนูโสด Oh my god ทำไมโสดอ่ะโสดนานยัง
านแล้วนะจะ almost a year เป็นไปได้ไหมคะใครมาจีบเป็นไปไม่ได้นะ bro I'm right here I'm right here uh-huh พี่ฟ้าก็สวยเถอะเอาหนูไม่ใช่ร้านไม่ใช่เชิงร้านเหล้าหรอกที่หนูชอบมันเป็นแบบร้านอาหารที่มีดนตรีสด oh they're playing on going out together หนูอยู่ได้หนูอยู่แจ้งวัฒนะแต่ว่าหนูมีรถหนูขับไปได้ oh she can drive okay อะไรหรอไม่ต้องขับรถมาหรอกเผื่อขับไม่ไหวพี่ค่อยว่ากันก็ได้เพราะว่าเดี๋ยวจะชวนใครอีกไม่ได้ไปสองคนเลยอีกฝ่าย shooting her shot ไม่หลายคนแต่กับสองคนได้ไหมล่ะ return together oh my god โอ้ยน่าเลยเด็กมันสุดจริงมีคนบอกว่าไปพะโลไปเฝ้าแม่ Come guard me เดี๋ยวดูแลเองค่ะทุกคนไม่ต้องเป็นห่วงค่ะไม่ทิ้งน้องอยู่แล้วยกเว้นซะว่าแบบน้องมีคนมารับอะไรเงี้ย Picking her up oh my god เราจะบอกว่าการช่วยปลอดภัย 100% เพราะว่าเวลาไปก็จะไปกับเพื่อนพี่อย่างเงี้ยก็จะมีคนที่จะเมาแล้วก็ไม่เมาจะดูแลกันอยู่แล้วถ้าหนูไปพี่ก็ไม่เมาOh, responsible. We love that. Oh, why? จะไม่สนุกนะเพื่อนปัดเพื่อนพี่ฟ้าไปเยอะด้วยวันนั้นนิดาก็ไปดอลลี่ก็ไปมีเพื่อนพี่คนหนึ่งเป็น LGBTQ สวยมาก Very beautiful one. Oof. อุ๊ยพี่ฟ้ามีคนมาซาร่าฟ้าใจสวัสดีจ้ะเมื่อกี้พี่พูดถึงกันนะอ๋อเพื่อนเป็น LGBTQ สวยมากพูดตรงๆเลยว่าโคตรน่ารักคือนางเป็นดาราปกติเวลาเราไปไหนเนี่ยก็จะชวนนางไปด้วยแต่ว่า Oh yeah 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 I remember somebody told me that she's friends with cast member from the Gap seriesAnd like that's so funny how they're connected, Freen and Beck, and then Charlotte and Ingfa. That's so funny. Oh my god, I want to invite her. ไม่ได้ว่ากลัวเราจะไปจีบนางนะกลัวนางพอลุกน่ากลัวมากโอ้ my god ชื่อเอ๋บอกใบไหมบอกชื่อย่อตัวย่อเหรอตัวย่อชื่อเอ๋เฮเลน่าก็นอนดึกนี่อยากเอารูปนางให้ดูนางสวยจริงแล้วก็เป็นสไตล์เฮาหน้าหวานแต่ว่าใจเฮามากต้องเปิดรูปแล้วแหละไม่ให้ดูเรายังไม่มีไลน์กันเลยไม่ให้ได้ไหมทำไมอ่ะมีหลายคนแล้วหรือเปล่า Oh my god มีครบ77จังหวัดแล้วค่ะ Oh my god อยู่ในกลุ่ม I'm in the group ในกลุ่มคือทักมาแบบว่า say hi กันเดี๋ยวพี่ลองไปหาวันแล้วก็อยากไปกี่คนหลายคนก็ได้เดี๋ยวชวนพวกเพื่อนพี่ไปด้วยไปเปิดตัว Oh my god That was bold ไม่เห็นคอมเมนต์ก็ต้องมองหน้าหนูอย่างเดียวเลยเราไปนอนไหม No don't go to bed We were just having a good talk Good night นะคะทุกคนGood night, นะคะทุกคน I say that like I'm part of the conversation. Good night, ค่ะพี่ฟ้า Good night, นะ Helena. Can't forget about Sarah. Good night, นะ Sarah. Good night, ค่ะทุกคนรักทุกคนนะคะ Pitch.
มาแล้วหรอโอ้ยฉันต้องหาฟิลก่อนนะแป๊บหนึ่งนะโอ้ the three of them โอ้ oh my god โอ้ยขาดไม่หลับไม่นอนอะไรเยอะขนาดนั้นนะถ่ายดิโอ้ยสวยจังเลยเขาจิ้นกันจนฉันเขินจริงแล้วนะฉันเขินจริงมากฉันเขินไฮดี้ That's why I'm cool ความหวานเดี๋ยวนะเคยทักเชียร์น้องสาวตอนประกวดอุ้ยขอบคุณนะคะมึงดู400กว่าไอ้เหี้ยอีฟ้ามาน่าเกมันยังไงล่ะไม่หลับไม่นอนกันเที่ยงคืนคือเท่ Oh my god I wish I could catch them all live โอ้จริงอยู่ว่ามาราธอนสำหรับพี่ฟ้ามาราธอนจริงแต่พรุ่งนี้คือพี่ตื่นเช้ามากช่วงนี้คือเช้าทุกวันมีคนโทรปลุกยังค่ะอุ๊ยเกลียวไอ้กบพี่อยากไปดูกระต่ายมากกระต่ายน่ารักมากฉันมาทำอะไร I know third wheel ไฮดี้คือต้องขึ้นมาช่วยไอล่ะขึ้นไหมไฮดี้มาเลยสี่สาวเพราะว่าโอ้ดีว่าชวนไฮดี้เลยต้องเป็นไฟล์บังคับล่ะเออก็ต้องให้แฟนเขาชวนแหละback to the present oh my god ที่พี่ฟ้าต้องลดOh, that was on the bus. Oh my gosh. Is it the same one as the last video? Oh, I think it was. Look at her, bro. She's so perfect. What the heck? Did she give you her phone? Girlfriend's phone? Oh my god. Oh my god, is that Heidi? Oh my god, is that her? Dang, she looks so good. Oh my god. She looks so good. What the heck? Look at her. Oh my god. She's so beautiful. Okay. Oh, I see you. What? That's it. Oh my god. This honestly felt so short. What the heck? Infa was getting so bold. Oh my god. I like the way Charlotte just blushes. Like, she's always like blushing when she talks to Infa. And Infa, when she said she had a girlfriend's phone, I was surprised that Charlotte just gave her phone like to Infa. That was like, honestly, if it wasn't for me having to record my reaction to every video, I promise you I probably would have like seen their whole entire videos in one day but since I have to record my reaction, it's taking me so long. Like, I want to react to part 4 now, but I know I can't because I don't have space and I have to record other videos too. I like how their whole like relationship is developing. We're seeing a lot more moments now and it's so cute, and Charlotte being a little bit jelly in here, that was cute too. Oh, okay, all right. Well, that's it for this video. If you guys like it, give it a thumbs up. Comment down any more videos you guys want to see. And don't forget to hit that subscribe button. And if you haven't seen part 1 and 2, I have that down below. Go check it out. And thank you guys so much for waiting. I am so sorry that it took me a long time to finally record part 3. But it's finally here. So here you go. All right, then. Bye, guys.